ఆపరేషన్ కగార్లో మృతి చెందిన గ్రేహౌండ్స్ కానిస్టేబుల్ సందీప్ కుటుంబ సభ్యులను ఎమ్మెల్యే మల్లారెడ్డి పరామర్శించారు. ఘట్కేసర్ మున్సిపాలిటీ అంబేద్కర్ నగర్లోని సందీప్ ఇంటికి వెళ్లి వారిని ఓదార్చారు. వారి కుటుంబానికి 3 లక్షల రూపాయల నగదు సహాయం చేశారు. సందీప్ కుటుంబానికి అండగా ఉంటారని హామీ ఇచ్చారు మల్లారెడ్డి. దాంట్లో చనిపోయారు, చాలా బాధాకరం. వాళ్ళు ఇట్లా ఘట్కేసర్ నివాసులు, పూర్వం సంధి కూడా వాళ్ళు ఇక్కడనే ఉంటారు. వాళ్ళ భార్య కూడా పాపం ఎంఎస్సీ చేసింది. తప్పకుండా సీఎం గారు కూడా ఆమెకు మంచి జాబ్ ఇస్తారు, గవర్నమెంట్ జాబ్ ఇవ్వాలి. తల్లికి కూడా ఏదో కమిషనర్ ఆఫీస్లో చేస్తుంది, అది కూడా చేసి వాళ్ళ తమ్ముడు కూడా ఇదే ఉన్నాడు, వాళ్ళకు కూడా జాబ్ ఇప్పిస్తే బాగుంటుంది. తప్పకుండా గవర్నమెంట్ కూడా సపోర్ట్ చేస్తారు. నేను కూడా నా ఆర్థిక సాయంతో 3 లక్షల రూపాయలు వాళ్ళకి ఇచ్చిన. ఇంకా ఏ ఇబ్బంది వచ్చినా ఏది వచ్చినా వాళ్ళకి నేను ఎప్పటికీ ఎమ్మడి ఉండి ఓ ఫాదర్ లెక్క నేను చూసుకుంటాను కూడా.